హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ ప్రజ్ఞా ట్యూటోరియల్స్. ఈ సెషన్లో మనం ప్రోగ్రెషన్స్ చాప్టర్కి సంబంధించి 6.2 ఫస్ట్ బిట్ క్వశ్చన్స్ సాల్వ్ చేద్దాం. సో ప్రీవియస్ వీడియోలో మనం 6.1లో థర్డ్ బిట్ ఫోర్త్ బిట్ క్వశ్చన్స్ చూసాము. దాంట్లో 5 క్వశ్చన్స్ మీకు హోంవర్క్ ఇచ్చాను. సో 6th, 7th, 8th, 9th, 10th. సో ఐ హోప్ మీరు అందరూ ఆ ప్రాబ్లమ్స్ సాల్వ్ చేశారని అనుకుంటున్నాను. నా ఐ విల్ ఎక్స్ప్లెయిన్ 6th, 7th, 8th, 9th, 10th క్వశ్చన్స్ బ్రీఫ్లీ, సో దట్ యూ కెన్ చెక్ యువర్ ఆన్సర్స్. సో ఆన్సర్స్ మీరు చెక్ చేసుకోవడానికి వీలుగా ఉంటుందని చెప్పేసి ఒకసారి నేను ఈ ప్రాబ్లమ్స్ ని ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫస్ట్ 6th క్వశ్చన్ తీసుకుంటే 0.22, దిస్ ఇస్ అ క్వశ్చన్ హీ వాజ్ గివెన్. సో వాట్ ఇస్ ద క్వశ్చన్ హీ వాజ్ ఆస్కింగ్? Check whether the given series will form a AP series or not. If it is a AP series, find out the common difference as well as the next three terms. So first, this is a T1, first term, this is a T2, second term, this is a T3, third term. First step, we have to calculate the difference. So that is T2 minus T1. So 0.22 minus 0.2. That will give you 0.22 minus 0.2, keep one more zero. So subtraction we are doing, 2 minus 0, 2, 2 minus 2, 0, 0.02, 0.02 we are getting. Next, similarly, difference of T3 minus T2. That is 0.222 minus 0.22. So that is, if you do the subtraction of these two, so here the difference is not same. So the difference అనేది same లేదు కాబట్టి it will not form a AP series. Next. Question number 7. Next question number 7, 0, minus 4, minus 8, minus 12 and so on. So, దీన్ని ఫస్ట్ టర్మ్ అనుకుంటాము, దీన్ని సెకండ్ టర్మ్, దీన్ని థర్డ్ టర్మ్, దీన్ని ఫోర్త్ టర్మ్ అనుకుంటాము. ఫస్ట్ మనం డిఫరెన్స్ క్యాల్కులేట్ చేస్తాము. T2 మైనస్ T1. T2 వచ్చేసి మైనస్ 4, దాంట్లో నుంచి 0 సబ్ట్రాక్ట్ చేస్తే మైనస్ 4 ఇస్ ద కామన్ డిఫరెన్స్. సిమిలర్గా T3 మైనస్ T2 కూడా చేయాలి. మైనస్ 8 లో నుంచి మైనస్ 4 సబ్ట్రాక్ట్ చేస్తే మైనస్ 8 మైనస్ ఆఫ్ మైనస్ బికమ్ 4, ఇట్ బికమ్ మైనస్ 4 అగైన్. నెక్స్ట్ వచ్చేసి T4 మైనస్ T3 కూడా చేయాలి. మైనస్ 12 లో నుంచి మైనస్ 8 సబ్ట్రాక్ట్ చేస్తే మైనస్ 12 ప్లస్ 8, ఇది వచ్చేసి మైనస్ 4 వస్తుంది. అంటే ఇక్కడ టర్మ్స్ మధ్యలో డిఫరెన్స్ అనేది సేమ్ ఉంది కాబట్టి ఈ సిరీస్ ఏపీ సిరీస్ అవుతుంది. ఇట్ ఇస్ ఎ ఏపీ సిరీస్. హియర్ ద డిఫరెన్స్ బిట్వీన్ ద టర్మ్స్ ఇస్ సేమ్, దేర్ఫోర్ ఇట్ ఇస్ ఎ ఏపీ సిరీస్. ఇఫ్ ఇట్ ఇస్ ఎ ఏపీ సిరీస్, ఫైండ్ అవుట్ ద కామన్ డిఫరెన్స్, దట్ ఇస్ నథింగ్ బట్ మైనస్ 4. నెక్స్ట్ 3 మోర్ టర్మ్స్, యూ కెన్ యూస్ ద ఫార్ములా an is equal to a plus n minus 1 into t. So we need t5, that is a5, a value 0 plus 5 minus 1, difference is minus 4. 0, 5 minus 1 is nothing but 4, 4 into minus 4, 0 minus 16. So the fifth term will be minus 16. Similarly,
go for the next term, that is a6. A plus 6 minus 1 into d. A value which is a 0. 6 minus 1 into 5. 5 into difference which is minus 4. Gavati. Minus 4 to multiply just it become minus 20. So, 6th term will be minus 20. What about the 7th term? A plus 7 minus 1 into d, it is a value 0. 7 minus 1 and 6 into minus 4. 0 minus 24. Minus 24 is the answer for the given question. So, 5th term which is minus 16. 6th term is minus 20. 7th term is minus 24. So, question number 8. Minus 1 by 2. Minus 1 by 2. Minus 1 by 2. Minus 1 by 2 and so on. So first we will take the difference. T2, this is T1, this is T2, this is T3, this is T4. So T2 minus T1. That is minus 1 by 2 minus of minus 1 by 2. So we will get minus 1 by 2 plus 1 by 2. Here the difference is 0. Here the difference is 0. So similarly, T3 minus T2. So minus 1 by 2 minus of minus 1 by 2. Minus 1 by 2 minus of minus become plus. Plus 1 by 2 minus 1 by 2 cancel, we will get 0. Similarly, T4 minus T3 minus 1 by 2 minus of minus 1 by 2. Minus 1 by 2 plus 1 by 2. Again it becomes 0. So here the difference is 0. Therefore the given series will form a AP series. Calculate the next 3 terms. So next 3 terms also we will get the same minus 1 by 2, minus 1 by 2, minus 1 by 2. Why? Because the difference is 0. Next term. 1, 3, 9, 27. 1, 3, 9, 27. So the first term is 1, second term is 3, this is the third, this is the fourth. First we have to calculate the difference. So that is difference is nothing but T2 minus T1. So 3 minus 1, that will give us 2. T3 minus T2, 9 minus 3. That is nothing but 6. 9 minus 3 is nothing but 6. So here the difference between the terms is not same. Therefore the given series is not a AP series. It is not a AP series. That's all. Next one more question is there. Last question. So 10th question we have. So, first term, this is the first term, this is the second term, this is the third term, this is the fourth term. First term, second term, third term, fourth term. First, we have to do difference of the terms. T2 minus T1, that is 2A minus A, that is nothing but A. Similarly, T3 minus T2, we have to do 3A minus 2A. That is nothing but A. T4 minus T3 we have to do. That is nothing but 4A minus 3A. That is also A. So, here the difference between the terms is same. And the difference and the terms madhyalo difference and the same undi. Idi AP series avutundi. It is a AP series. If it is a AP series, write the difference. Difference is nothing but A. AP series out there, difference I am not got a difference A. Next three terms. Next to three terms and T5 kawali. That is A plus 5 minus 1 into D.
nth term formula a plus n minus 1 into d. సో అక్కడ ఎన్ ప్లస్ లో 5 సబ్స్టిట్యూట్ చేసుకోవాలి, ఏ ప్లస్ 4d. సో ఏ వాల్యూ వచ్చేసి ఏనే 4, డి వాల్యూ వచ్చేసి ఏ, ఏ ప్లస్ 4a 5a వస్తుంది. ఇది ఫిఫ్త్ టర్మ్. సిమిలర్గా సిక్స్త్ టర్మ్ చేస్తే ఏ ప్లస్ 6 మైనస్ 1 ఇంటూ డి, దట్ ఈస్ ఏ ప్లస్. సో దిస్ ఈస్ 5, డిఫరెన్స్ ఈజ్ ఏ, ఏ ప్లస్ 5a ఈజ్ నథింగ్ బట్ 6a. సిమిలర్గా మీరు చేస్తే సెవెంత్ టర్మ్ వచ్చేసి 7a వస్తుంది. సో 7a, ఏ ప్లస్ 7a. సో దీంతో మనము ఎక్సైజ్ నెంబర్ 6.1 అనేది కంప్లీట్ అయిపోయింది. దాంట్లో 4 బిట్స్ ఉన్నాయి, 4 బిట్స్కి సంబంధించి అన్ని క్వశ్చన్స్కి ఆన్సర్స్ మనము మన వీడియోలో చేసాం. సో దాని వీడియోస్ అనేవి పార్ట్స్గా ఉంటాయి, ఒకటే వీడియోలో మొత్తం ఎక్సైజ్ కంప్లీట్ చేయలేం కాబట్టి కొన్ని సమ్స్ తీసుకొని 1 బిట్, 2 బిట్ తీసుకొని ఒక వీడియోలో కవర్ చేస్తున్నాం. సో మిగతా వీడియోస్ అన్నీ కూడా మన యూట్యూబ్ ఛానల్లో ఉంటాయి, ఈ వీడియో డిస్క్రిప్షన్లో కూడా వాటి యొక్క లింక్స్ అనేవి మీకు అవైలబుల్ ఉంటాయి. ఎక్సైజ్ నెంబర్ 6.2 ఫస్ట్ బిట్. ఫస్ట్ బిట్లో మనకి ఒక టేబుల్ ఇచ్చాడు, దాంట్లో ఏ డి ఎన్ ఏఎన్ అని మెన్షన్ చేశాడు. ఏ అంటే ఫస్ట్ టర్మ్, డి అంటే డిఫరెన్స్, ఎన్ అంటే నెంబర్ ఆఫ్ టర్మ్స్, ఏఎన్ అంటే ఎన్త్ టర్మ్. సో ఇందులో నుంచి ఇక్కడ చూడండి, ఫస్ట్ క్వశ్చన్ తీసుకుంటే ఏ వాల్యూ ఏమో 7, డి వాల్యూ ఏమో 3, ఎన్ వాల్యూ ఏమో 8. సో ఏఎన్ దగ్గర మనకి బ్లాంక్ ఇచ్చాడు, అంటే క్వశ్చన్ మార్క్, ఇది క్వశ్చన్ అన్న అర్థం. ఆ వాల్యూని మనము ఫైండ్అవుట్ చేయాలి. అప్పుడు ఏఎన్ క్యాల్కులేట్ చేయాలంటే ఏఎన్ అన్న టిఎన్ అన్న సేమ్ మీనింగ్. ఏఎన్ టిఎన్ రెండింటికి మీనింగ్ ఏంటనంటే ఎన్త్ టర్మ్ ఆర్ ద లాస్ట్ టర్మ్ ఆఫ్ ద సిరీస్ అని అర్థం. లాస్ట్ టర్మ్ ఆఫ్ ద సిరీస్ అంటే ఆ సిరీస్ లో లాస్ట్ నెంబర్. సో ఇప్పుడు మనకి ఇచ్చిన ఇన్ఫర్మేషన్ ప్రకారము ఏ వాల్యూ 7, డి వాల్యూ 3, ఎన్ వాల్యూ 8, ఏఎన్ వాల్యూ ఎంత, ఇది క్వశ్చన్ మార్క్. సో ఎంత్ టర్మ్ ఫార్ములా వచ్చేసి ఏఎన్ ఇస్ ఈక్వల్ టు ఏ ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి. సో ఇది మనకు ఉన్నటువంటి ఫార్ములా. ఇందులో ఏ వాల్యూ ఇచ్చాడు కాబట్టి సబ్స్టిట్యూట్ చేయండి 7, ఎన్ వాల్యూ ఏ 8 అన్నాడు, మనకు కావాల్సింది ఎన్ వాల్యూ 8 కాబట్టి ఏ 8, 8 మైనస్ 1 డిఫరెన్స్ ఈజ్ నథింగ్ బట్ 3. ఇచ్చిన వాల్యూ సబ్స్టిట్యూట్ చేయడమే, ఏ వాల్యూ ప్లేస్లో ఏ, ఎన్ వాల్యూ ప్లేస్లో ఎన్, డి వాల్యూ ప్లేస్లో డి సబ్స్టిట్యూట్ చేస్తే మనకు కావాల్సినటువంటి టర్మ్ వస్తుంది. సో దట్ ఈస్ 7, 8 మైనస్ 1 7, 7 ఇంటూ 3, 7 ప్లస్ 21 ఈజ్ నథింగ్ బట్ 28. సో ఏ 8 ఈజ్ నథింగ్ బట్ 28. డి వాల్యూ క్వశ్చన్ మార్క్, ఎన్ వాల్యూ 10, ఏఎన్ వాల్యూ 0. సో ఫస్ట్ ఏఎన్ ఇస్ ఈక్వల్ టు ఏ ప్లస్ ఎన్ మైనస్ 1 ఇంటూ డి, ఇది మనకు ఉన్నటువంటి ఫార్ములా. సో ఏఎన్ వాల్యూ 0 ఇచ్చాడు కాబట్టి ఈక్వెట్ టు జీరో. సో నౌ ఇక్కడ చూడండి, ఏ వాల్యూ మైనస్ 18 ప్లస్ ఎన్ వాల్యూ 10 మైనస్ 1, డిఫరెన్స్ మనకు తెలియదు కాబట్టి డి వాల్యూ వీ హావ్ టు క్యాల్కులేట్. మైనస్ 18, 10 లో నుంచి 1 తీసేస్తే 10 మైనస్ 1 ఈజ్ నథింగ్ బట్ 9, 9d ఈజ్ ఈక్వల్ టు 0. సో ట్రాన్స్పోజింగ్ రూల్, 9d ఈజ్ ఈక్వల్ టు మైనస్ 18 ఈజ్ గోయింగ్ టు రైట్ సైడ్ బికమ్
plus 18. So D is nothing but 18 by 9. 9 ones are 9 twos are. So therefore the value of D is nothing but 2. Value ఎంత వస్తుంది? 2 వస్తుంది. సో నెక్స్ట్ క్వశ్చన్ చూద్దాం. ఇందులో ఏమడిగాడు? ఫస్ట్ ఏ వాల్యూ బ్లాంక్ ఇచ్చాడు అంటే అది క్వశ్చన్ మార్క్, అది కనుక్కోవాలి. వి షుడ్ ఫైండ్ ద వాల్యూ ఆఫ్ ఏ హియర్. సో డి వాల్యూ ఈజ్ -3, ఎన్ వాల్యూ వచ్చేసి 18, నెక్స్ట్ వచ్చేసి ఏఎన్ ఈస్ -5. ఏఎన్ ఈస్ -5. So first, take the an value. An is nothing but a plus n minus 1 into d. First, ఏంటంటే వాడు ఇచ్చిన వాల్యూస్ సబ్స్టిట్యూట్ చేద్దాం. ఇక్కడ n వాల్యూ 18 కాబట్టి a 18. A వాల్యూ వీ షుడ్ ఫైండ్. n వాల్యూ 18 మైనస్ 1, డిఫరెన్స్ ఈజ్ -3. దిస్ టోటల్ ఈజ్ ఈక్వల్ టు nth టర్మ్ ఈజ్ ఈక్వల్ టు -5 హీ వాజ్ గివెన్. సో నౌ 18 లో నుంచి 1 తీసేస్తే 17 వస్తుంది. 18 మైనస్ 1 ఇస్ నథింగ్ బట్ 17. 17 ఇంటూ -3 ఇస్ ఈక్వల్ టు -5. ఏ ప్లస్ ఇంటూ మైనస్ ఇస్ మైనస్. 17 త్రీస్ ఆర్ 51, దట్ ఇస్ ఈక్వల్ టు -5. ఏ ఇస్ ఈక్వల్ టు -5. 51 ఇస్ గోయింగ్ టు రైట్ సైడ్ బికమ్ ప్లస్ 51. సో వీ హావ్ టు టేక్ ద డిఫరెన్స్ ఫ్రమ్ ఇట్. 51 మైనస్ 5 ఇస్ నథింగ్ బట్ 46. Therefore, the value of A is nothing but 46. So, ఇక్కడ మనకి ఇంకా రెండు క్వశ్చన్స్ ఉన్నాయి, ఫోర్త్ వన్, ఫిఫ్త్ వన్. ఈ మోడల్లో మీరు ట్రై చేయండి. ఇఫ్ యు ఆర్ నాట్ గెటింగ్, యూ కెన్ డూ ద కమెంట్ ఇన్ ద కమెంట్ సెక్షన్. ఐ విల్ సాల్వ్ దట్ ప్రాబ్లమ్ ఆల్సో.